뜨거운 물로 손 자주 씻으면 피부가 망가집니다. 손 자주 씻는 건 좋은 습관이죠. 그런데 뜨거운 물로 자주 씻으면 오히려 피부에 해로울 수 있습니다. 첫 번째, 뜨거운 물은 손의 유분막을 녹여 피부 장벽을 약하게 만듭니다. 이 장벽이 손상되면 수분이 빠져나가 건조하고 갈라지기 쉽습니다. 두 번째, 비누나 세정제까지 자주 사용하면 피부 보호층이 거의 사라져 습진이나 손 트임이 생길 수 있습니다. 세 번째, 손 씻을 때는 미지근한 물을 사용하고 씻은 후엔 보습제를 꼭 발라주세요. 깨끗함도 중요하지만 피부를 지키는 온도는 적당한 따뜻함입니다. 오늘은 미지근한 물로 손을 씻어보세요. 도움이 되셨다면 구독과 좋아요도 부탁드립니다. 오늘도 편한살이가 함께합니다.